뭐가. 쓸쓸하다. 저 형 쓸쓸해. 다녀와. 바이바이. 바이바이. 아이고, 그들의 희생에 우리는 아이스크림을 먹을 수 있었습니다, 여러분. 그들의 희생에 내가 발 뻗고 잠을 잘 수 있구나. 이 둘이 없으니까 왜 이렇게 훈전하냐. 역시 방탄에 7명이 다 같이 있어야 돼. 이 시점에서 한번 그 둘이의 시점으로 한번 넘어가 볼까요? Let's go. 형, 우리 시작부터 사진 한 장 찍고 시작할까요? 그래. 하나, 둘, 셋 좀 해라. 오, 야. 폭포가 예쁘네. 오. 지민이 컷. 야, 좀 힘들게 하겠다, 이거 올라오는데. 좀 많이 힘들 것 같은데? 지민한테 문자 하나 남겨야겠다. 뭐라고? 큰일 났다, 너희. 형, 원래 이거 갈 때 노래 불러줘야 되는 거 아니에요? 나나나나나나 나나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 나 하나, 둘, 셋. 절대로 지민이가 진영의 숭고한 희생을 잊지 말자. 꿈나라에서도. 형이 아까 찍어준 거 엄청 잘 나왔어요. 형, 기가 막히다니까. 형 포토그래퍼야. 형이 찍어준 거 보여줄까요? 형 기가 막히지. 형 포토그래퍼라니까. 진짜 잘 나왔어요. 진짜 화영연아예요. 맞아. 형 포토그래퍼야. 이거 한번 보여주지. 아니, 근데 문제는 태영이가 가운데 있어. 나만 믿어. 형 걸 이로 갈 거니까. 아, 좋아, 좋아. 도착! Let's go, let's go together. 도착했습니다. 내가 우리가 묵을. 와우. 우와, 대박. 우와, 대박. 와, 진영이랑 진이 지금 어디지? 그니까. 민중아. 돈가스유. 미안해, 우리 이제 가야 돼. 안녕. 민중이 안녕. Let's go together. 우리는 아주 차로 안전하게. Let's go, let's get it. 가리, 좋아 보이는데, 좋아 보이는데? 예, 안녕하세요. 오. 좋다, 여기. 야, 우리 할리갈리가 보인다. 나 이걸 좀 넣어야 되는 거 아니야? Very 현대식. 오! 수영장! 오! 냉장고에 고기부터 넣자. 자, 일단 고기부터 넣자. 야, 냉장고 안에 카메라 있어. 저 카메라는 진짜 대단한 것 같아. 파세스. 오, 야, 노래방이다. 오! 우리의 믿음, 우리의 사랑. 자, 여러분, 시간표를 봐야 됩니다. 시간표. 야, 나 도착했으니까 이제 배드민턴 쳐야죠. 배드민턴. 이 둘이 언제 옵니까? 언제 와? 형 지갑 없어요? 있지. 가방에. 내 가방. 아, 이게 아직 다. 야, 왜 이러지? 형님. 왜? 업어줄게요. 야, 너무 힘들어. 업지 말자. 준비 다 됐어요. 아야, 업히는 게 더 힘들 것 같아. 야, 업히는 게 더 힘들 것 같아. 업히는 게 더 힘들다고요? 형이 가방 매요. 야, 업히는 게 더 힘들 것 같아. 아니에요. 안 그럴걸요? 뭐야, 진짜 편하다. 이렇게 편할 수가 없다. 야, 진짜 편하다. 힘들지? 아니요? 그럼 형이 업어줄까? 네. 야. 오, 야. 오. 오, 야. 오, 야. 야. 오, 야. 야, 진짜. 야, 진짜. 물 좀. 저 박지희 목소리 같지 않냐? 진짜 박지희 목소리 맞는데요? 지민이 목소리 맞아. 하는 게? 네. 방금 지민이 형이 하면서 왔어요. 야, 어쩐지 아까 저기서 박지민이랑 똑같은 목소리 새가 있다 이랬는데. 옳지, 잘한다, 잘한다. 진영! 고생했다.